2, 3, 브레이브걸스 안녕하세요 브레이브걸스입니다 오늘도 드디어 민족 대명절 설날이 돌아왔습니다 저희는 설날을 맞아서 가족, 친지분들 만날 생각에 벌써부터 두근두근 설레는데요 여러분들도 사랑하는 사람들과 함께 따뜻하고 포근한 잔 많이 나누시길 바랍니다 또 올해는 지난해보다 더 기쁘고 행복한 일들만 가득하시길 바라고요 더 건강하셨으면 좋겠습니다 이번 설날 맛있는 떡국 많이 드시고 저희 브레이브걸스에게 앞으로 많은 관심과 사랑 부탁드립니다 지금까지 브레이브걸스였습니다 새해 복 많이 받으세요 2, 3, 안녕하세요 빅스타 성악 주두입니다 시작 같이 같이 설날을 허적해고요 네 여러분 2018년 무술연의 새해가 힘차게 반갑습니다 주두씨 설날엔 뭘 먹죠? 설날엔 떡국을 먹죠 그렇죠 네 여러분 이번 설날에는 사랑하는 가족분들과 함께 떡국 한 그릇 드시면서 따뜻한 해를 보내셨으면 좋겠습니다 네 그리고 여러분 떡국도 떡국이지만 여러분 건강이 가장 중요합니다 그렇죠 건강이 넘버원이죠 추운 날이니까 여러분 감기 걸리지 않게 옷 따뜻하게 입으시고 즐거운 새해 보내셨으면 좋겠습니다 네 그리고 여러분들이 따뜻한 한 해 보내시기 위해서 저희 빅스타도 열심히 응원하겠습니다 네 그럼 여러분 새해 복 많이 받으세요 지금까지 빅스타 성악 주두였습니다 바이바이 감사합니다 안녕 네 여러분 안녕하세요 필덕입니다 네 곧 있으면 민족 대명절인 설날이 다가오는데요 여러분 다 같이 또 친척분들 가족분들 다 같이 모이셔서 맛있는 거 많이 드시고 좋은 얘기 많이 나오셨으면 좋겠습니다 그리고 제일 중요한 것은 귀경길 가시는 길 혹시나 눈이 올 수도 있으니까 눈길 항상 조심하시고 안전운전 하셨으면 좋겠습니다 네 여러분 새해 복 많이 받으시고 빅스타도 많이 사랑해주시고 곧 이제 더윈이 B로 활동할 저 필덕도 많이 사랑해주셨으면 좋겠습니다 감사합니다 여러분 안녕하세요 박사진입니다 벌써 2017년도가 끝이 나고 2018년도 1월도 끝이 났어요 시간이 너무 빠른 것 같아요 여러분들 2018년도 무술연애는 새해 복 많이 받으시고요 또 늘 건강하시고 또 올해 계획하시는 분들 다 이뤄줬으면 좋겠습니다 설 연휴가 얼마 남지 않았는데 여러분들 맛있는 음식 많이 드시고 또 사랑하는 가족분들과 행복한 시간 보내시길 바랄게요 저도 이제 앞으로 더 좋은 음악으로 많이 찾아뵐테니까 여러분들 응원 부탁드리고 꼭 지켜봐주세요 빼리살람 네 안녕하세요 사무엘입니다 드디어 2018년이 활짝 발랐습니다 네 올해 2018년 여러분도 꼭 웃음이 가득히 담긴 해가 됐으면 좋겠습니다 지난 2017년은 저에게 아주 뜻깊고 사랑을 받을 수 있었던 해였는데요 올해도 2018년 여러분들과 저와 함께 웃을 수 있고 사랑을 받을 수 있는 해가 됐으면 좋겠습니다 그렇게 사랑을 받을 수 있도록 제가 열심히 노력할 테니까 여러분들 꼭 저를 지켜봐주셨으면 좋겠습니다 올해 2018년 여러분들 꼭 웃으세요 네 저도 웃을 테니까 여러분들 행복한 2018년이 됐으면 좋겠습니다 그리고 설날 재밌는 가족들과 시간을 보내셨으면 좋겠습니다 여러분 지금까지 우엘이었습니다 새해 복 많이 받으세요